깎아 먹으려고요. 사과 씻어 오겠습니다. 맛있겠죠? 사과를 깎아 보겠습니다. 예쁘게 깎여졌죠? 먹어보겠습니다. 너무 예쁘지? 너무 예뻐요. SS 트렌드. 이거 방금 배송 온 건데. 어우, 색깔 쨍하지 않니? 깜짝이야. 다들 바쁠 때 뭐 하는 겁니까? 그렇게 계속 쇼핑이 중요하면 가입하세요. 스마일 클럽. 뭐라고? 가입하시라고요. 스마일 클럽. 현명한 쇼핑의 정상. 스마일 클럽. 다 먹었습니다. 고맙습니다. 사랑합니다. 희망입니다. 행복하세요. 오늘도 파이팅!